닥터 지바고 제3부 유리 지바고의 시 햄릿. 떠들썩함이 멎었다. 나는 무대로 나섰다. 문 기둥에 기대 서서 멀리 울려오는 산울림에 생각을 더듬어 본다. 나의 생애에 무엇이 일어나고 있는가를. 밤의 어둠은 나를 겨누어 보고 있다. 천을 헤아리는 쌍안경의 눈을 통해서. 하느님 아버지시여, 될 수만 있으면 이 술잔을 내게서 앗아가 주소서. 나는 당신의 꺾을 수 없는 뜻을 사랑하며 나에게 맡겨진 역할을 기꺼이 수락하나이다. 그러나 지금은 다른 연극이 공연되고 있으니 이번만은 나를 배역에서 빼주소서. 하지만 막의 순서는 이미 정해져 있어 마지막 커튼이 내리는 것을 막을 길 없다. 나는 외롭고 모든 것은 거짓에 빠져 허우적거린다. 삶을 이어가기란 벌판을 가듯 쉬운 일은 아니다. 3월. 태양은 사우나탕의 공기처럼 무덥고 산골짜기 마을은 광기 들린 듯이 요동한다. 봄의 손길에서 숨 돌릴 겨를 없이 일은 이루어진다. 저 건장한 젖자는 아가씨들처럼. 눈은 녹아서 야위어가며 악성 빈혈에 걸려 신음한다. 힘없이 창백해진 정맥의 가지에서. 그러나 외양간에는 생명의 김이 무럭무럭 솟아나고 송곳니는 건강하게 빛나고 있다. 이러한 밤, 이러한 낮과 밤, 한낮의 처마 밑에 비가 뿌리고 가느다란 고드름이 지붕에 매달리고 밤새도록 시냇물은 제잘거리는구나. 모든 것이 활짝 열려 있다. 마구간도 외양간도. 비둘기는 눈에 묻힌 귀리알을 쪼으니 이 모든 것의 장본인이며 생명을 잉태하는 죄인. 그것은 신선한 공기를 풍기는 거름더미. 성주간에. 아직 밤의 어둠은 주위에 넘치고 세상은 그래도 너무 이른 시각. 하늘엔 무수한 별들이 저마다 대낮처럼 빛나고 있다. 대지는 할 수만 있다면 찬송가를 자장가 삼아 부활절에도 마냥 잠자고 싶어 한다. 아직 밤의 어둠은 주위에 넘치고 창조의 시간 그래도 너무 일러 내 거리에서 저쪽 모퉁이까지 광장은 영원처럼 누워있다. 동이 트고 따뜻함이 오기까진 아직도 1000년은 있어야 하리라. 대지는 여전히 발가숭이어서 종을 울리며 성가대의 노래에 합창하기엔 밤에 걸치롯 하나 없다. 세족 목요일에서부터 줄곧 셋째 토요일까지 물은 기슭을 파고들며 소용돌이치기에 바쁘다. 숲은 헐벗었고 예수 순환절에 참배자들이 기도를 드리듯 소나무들이 모여 서 있다. 옹기종기 서로 모여 있는 자그마한 마을에서 벌거숭이 나무들이
성당 창살을 들여다본다. 그들의 눈길은 무서움으로 가득 차고 그들의 전율은 역력하다. 정원은 울타리를 통해서 갈라지고 대지의 기초는 흔들리니 신이 지금 여기에 묻히려 한다. 제단 칸막이에 등불이 보인다. 검은 포장과 늘어선 촛불, 그리고 눈물에 젖은 얼굴들. 갑자기 행렬이 나타나 십자가와 수의를 들고 다가온다. 대문 옆 두 그루 자작나무가 길을 열어주려고 물러난다. 행렬이 보도의 끝을 따라 성당의 뜰을 돌고 있을 때 거리에서 대문 안으로 실려온다. 봄과 봄의 모든 두런두런하는 이야기와 그리고 성찬의 강렬한 뒷맛을 풍기는 공기와 목탄 굽는 냄새가 풍겨온다. 3월은 눈을 흩날린다. 문간에 모여든 불구자들에게 적선하듯 마치 누군가 법궤를 들고 와서 이를 열고 모든 것을 남김없이 나누어 주듯 노래는 찬란한 새벽까지 계속된다. 한껏 흐느껴 울던 소리도 지금은 가라앉는다. 성가와 복음 소리는 더욱 조용해져 쓸쓸한 가로등이 비치는 인적 없는 거리에서 사라진다. 그러나 자정이 되면 모든 생령은 침묵에 잠겨 봄의 속삭임에 귀를 기울인다. 이윽고 날씨가 좋아지면 곧 부활의 힘을 통해서 죽음도 정복되리라. 하얀 밤. 나는 까마득한 과거를 그려본다. 네바 강가의 페테르스부르크 쪽의 집을. 너는 초원의 지대의 소지주의 딸, 쿠르스크 태생의 여학생이었다. 너는 어여뻐 너를 따르는 자가 많았다. 우리 두 사람은 이 밤이 새도록 너의 방 창문가에 아늑히 앉아서 이 마철루에서 아래를 내려다보았다. 가로등은 기체로 이루어진 나비처럼 아침의 첫 한기에 부딪혀 떨고 있었다. 나는 너에게 조용조용 얘기했다. 잠 속에 빠진 머나먼 풍경처럼. 너와 나는 끝없는 네바강 너머에 파노라마처럼 펼쳐진 성 페테르스부르크를 감싸는 흡사 신비에 가까운 정경에 취해 있었다. 저쪽 멀리 우거진 숲속, 봄이 너무 짙은 이 하얀 밤이 밤 꾀꼬리는 기쁨의 노래로 찬미하니 우레 같은 소리로 가득했다. 그 열광 띤 지저귀은 미친 듯이 퍼붓는다. 보잘것없는 이 작은 새의 노래가 도취된 숲속 깊숙한 곳에서 환희의 소동을 일으키고 불안을 자극한다. 밤은 맨발의 여자 순례자처럼 길을 찾느라고 울타리를 더듬어가고 몰래 엿들은 우리 대화의 망령이 창가를 떠나 살짝 밤의 뒤를 따라간다. 그 반향의 한가운데서 울타리로 둘러싸인 과수원에 사과나무며 벚나무 가지들은 하얀 꽃으로 가득 몸을 가꾼다. 그리고 유령처럼 파리한 나무들은 무리를 지어 길가에 몰려나왔다. 너무나도 많은 것을 보았던 하얀 밤에 작별의 인사라도 하려는 듯이. 봄의 홍수. 저녁 노래 불길은 꺼져가고 있었다. 말을 탄 고달픈 사나이가
우랄산 기슭의 외로운 마을을 향하여 봄에 홍수가 난 산길을 따라 가고 있었다. 말은 자갈을 씹으며 헐떡이고 징박은 말굽이 짤랑이고 휙휙 지나면 물은 줄기찬 소용돌이를 치며 한 길에서 뒤를 추격하였다. 그러나 말 위에 사나이가 고삐를 늦추고 천천히 가노라면 봄의 홍수는 바로 옆에서 우레처럼 소리치며 요란하였다. 어떤 이는 웃고 어떤 이는 울고 있었다. 돌과 돌이 부딪히고 뿌리채 뽑힌 나무들은 소용돌이 속으로 굴러 떨어졌다. 지는 해의 불꽃 속 나뭇가지들이 까맣게 엉킨 사이에서 산울림되는 종소리처럼 한 마리의 밤꾀꼬리가 요란하게 울어댔다. 한 그루의 버드나무가 미망인의 면포인 양 늘어진 골짜기에서 새는 옛날의 도둑 밤꾀꼬리처럼 7개의 떡갈나무 피리의 곡조로 지저귀었다. 어떤 불행에 대하여, 어떤 사랑에 대하여 그토록 필사적인 정열을 기울이고 있는가? 누구를 겨누어 이 숲의 새는 조그만 탄원을 쏘아대고 있는가? 어쩌면 작은 새는 숲의 정령처럼 탈옥수의 피난처에서 빠져나와 말을 타고 가든 도보로 가든 지방 유격대를 찾아갈 것만 같다. 땅과 하늘, 산과 들은 이 희귀한 음향 속에 그 열광과 고통, 행복과 고민을 저마다 잡으려고 귀를 기울이고 있다. 변명. 생활은 한때 그렇게도 이상하게 비뚤어졌던 조그마한 이성을 되찾았다. 그의 여름날, 그때 그 시각과 같은 옛 모습 그대로의 거리에 나는 있다. 같은 사람들, 같은 고뇌, 그리고 지는 해의 불길은 아직도 식지 않았다. 저 죽음의 저녁이 만에 개의 흰 성벽에 허둥지둥 못을 박았던 때와 마찬가지로 여인네들은 줄무늬 진 값싼 무명옷을 입고 여전히 그 밤처럼 터벅터벅 걸어가고 있었다. 그리고 바로 그때처럼 양철지붕 밑 다락방에서 여인네들은 십자가에 못 박히고 있다. 지금 그중 한 사람이 고달픈 발걸음으로 천천히 문간에 나타나 지하실로부터 계단을 올라가서는 들을 가로질러 가고 있다. 나는 또다시 나의 변명을 마련한다. 그리고 금세 모든 것에 무관심해진다. 이웃의 여인네는 뒷뜰을 한 바퀴 돌더니 우리만 남겨두고 나가버린다. 눈물을 거두어라. 부푸른 입술은 비틀지 마라. 입술을 빼물지도 마라. 봄의 열병으로 생긴 부스럼이 터질 따름이니 내 가슴에서 손을 때려무나. 우리는 철사줄에 지나지 않는다. 그래서 전류가 통하고 있다. 다시 한번 조심해야 한다. 그렇지 않으면 우리는 함께 버림받을 것이다. 세월은 흘러 너는 결혼을 하고 이같이 인내했던 고통을 잊을 것이다. 여자가 된다는 것은 위대한 모험이다. 남자를 미치게 만드는 건 영웅적인 행위다. 나 자신은 한평생 헌신적인 노예와 같다. 여자의 손과
등과 어깨와 조각품 같은 목덜미에 나타나는 기적 앞에 공손할 따름이다. 그러나 밤이 아무리 많은 고통의 고리로서 나를 얽어맨다 하더라도 이별의 힘은 더욱 강하니 절연하려는 욕망이 나를 유혹하는 것이다. 도시의 여름. 나직한 얘기 소리. 질풍처럼 서둘러 여인은 머리채를 획 목덜미에서 쓸어올렸다. 여인은 헬멧을 쓰고 무거운 빗을 꽂고 쳐다본다. 얼굴은 따올린 머리채와 함께 뒤로 젖혔다. 바깥에서는 무더운 밤이 폭풍우를 몰고 올 기세다. 행인은 흩어져 서둘러 집으로 돌아간다. 갑자기 천둥이 무너질 듯이 울리고 세찬 바람에 창문 커튼이 흔들린다. 침묵이 찾아오고 공기는 여전히 끈끈하다. 그리고 번개는 하늘 전체를 여전히 탐색하고 있다. 그리하여 새벽이 오면 뜨거운 아침이 다시 오고 간밤에 쏟아진 비에 패인 길바닥의 웅덩이들이 다시 마른다. 천년을 묵어 향기롭게 만발한 보리수는 간밤에 잠 못 이루어 사방을 우울하게 둘러보고 있다. 바람. 나는 죽었지만 너는 아직 살아있다. 그래서 외치며 호소하며 시골 숲과 집을 흔들고 있다. 소나무 하나하나가 아니라 모든 나무를 온통 묶어서 말이다. 끝없이 먼 곳에서부터 일시에 닻을 내린 돛단배의 선체가 흔들리듯이 이것은 무턱대고 하는 짓도 아니며 목적 없는 분노 때문에 그러는 것도 아니다. 그 고적함 속에 너에게 불러줄 자장가에 알맞은 말을 찾으려는 것이다. 홉덩굴. 담쟁이가 감긴 버드나무 아래로 들어간다. 사나운 날씨에 피신처를 찾느라고 우리들 어깨에 우비를 두르고 나는 두 팔로 너를 힘차게 안는다. 아니다. 내가 잘못 본 것이다. 숲속의 관목에 감겨 있는 것은 담쟁이가 아니라 홉덩굴이었다. 그러니 우비를 땅바닥에 펴서 편히 깔고 하는 것이 좋겠다. 따뜻한 늦가을. 검은 딸기나무 잎은 밤송이 마냥 거칠다. 웃음소리에 집안이 진동하고 유리창이 울린다. 안에서는 칼질을 하고 소금에 절이고 후추며 정향유로 맛을 돋구기에 법석들이다. 숲은 어릿광대 마냥 신바람나게 술렁이면서 그 소음을 멀리 비탈진 초원에까지 던지고 있다. 초원엔 햇볕에 그을린 호두나무가 모닥불처럼 타오르고 있다. 여기서 길은 움푹 패인 모래밭으로 내려간다. 여기 물에 잠긴 삭정이 사이에 서 있노라면 기묘한 물건들을 모조리 이 골짜기로 쓸어 모으는 넝마주의 높아 가을이 서글퍼진다. 서글프구나. 우주 만물은 현명한 학자들이 생각하는 것보다 훨씬 단순하다는 것이. 서글프구나.
숲도 언젠가는 물속에 잠겨버리듯 모든 것엔 저마다 종말이 있다는 것이. 서글프구나. 눈앞의 모든 것이 태양에 타서 가을의 희디 흰 매연이 변덕스런 산들바람을 타고 창문으로 날아들 때 공연히 눈을 깜빡거린다는 것이. 울타리에 뚫어진 틈새로 정원을 빠져나간 길이 자작나무 숲속으로 사라진다. 집안에는 주부들의 웃음소리와 떠드는 소리, 똑같은 웃음과 소음이 멀리서도 들려온다. 혼인 잔치. 손님들은 저마다 악기를 들고 곧장 뜰을 지나 아침까지 마시고 노래하려고 신부집으로 모여든다. 두툼하게 펠트로 모서리를 두른 주인네 방문 안쪽에선 자정이 지나 7시까지 떠드는 소리가 끊어지더니 단잠에서 깨기 싫은 날 샐 무렵이 되자 손님들이 모두 돌아가면서 다시 아코디언이 울린다. 하모니카도 불고 바랄라이카도 치고 손빛이며 굿을 흔들며 또 한바탕 향연이 벌어진다. 흥겹게 노는 손님들의 고함 소리가 몇 번이고 되풀이되어 신랑 신부의 침실까지 곧장 달려 들어가곤 한다. 눈처럼 새하얀 여자 하나가 휘파람과 환호 속에서 또 한 번 공작춤을 춘다. 둥실 두둥실 엉덩이를 흔들며 얼굴을 번쩍 쳐들고 오른손을 내저으며 포장한 길 위에서 춤추는 공작이다. 영락없는 암공작이다. 갑자기 떠들썩한 소음도 흥겨운 윤무도 멎어버리고 지옥이 하품을 하며 입을 벌리고 한꺼번에 삼켜버린 듯 잠잠해진다. 이번엔 헛간 앞마당이 눈을 뜨고 부산스럽게 하루일이 시작된다. 일꾼들의 얘기 소리, 웃음소리가 한데 뒤섞여 들려온다. 가없는 하늘 높이 회색 반점들이 회오리 바람을 일으킨 듯 비둘기장을 떠난 비둘기떼가 일제히 날아올라간다. 마치 누군가 때늦게 깨어나서 여러 해 동안 쌓아온 영원을 비둘기에 실어 결혼 축하로 날려보내기라도 한 듯이. 하긴 인생이란 한순간일 뿐. 나 자신을 속여서 남에게 선물을 주듯 남들 속에 용해될 수밖에 없는 것이다. 결혼이란 창문을 빠져 날아가 버리는 떠들썩한 소음에 불과한 것. 한가락의 노래, 한마당의 꿈, 청회색 비둘기에 불과한 것. 가을. 집안 식구들은 모두 제 갈 길을 떠나갔다. 가까운 사람들도 벌써 오래전에 흩어져 버렸다. 그리고 모든 것은 내 가슴 속에서도 자연 속에서도 끝없는 외로움에 가득 차 있다. 여기 오두막집에 나는 그대와 함께 있다. 바깥 숲속은 사막처럼 사람의 그림자 하나 없고 옛 노래에 나오는 것 같은 오솔길들은 거의 잡초에 뒤덮여 분간할 수도 없다. 우린 지금 단둘이서 슬픔에 잠겨 통나무 바람벽을 멀거니 바라본다. 우린 결코 이 벽을 뚫고 나가지 못할 것이다. 그래도 우린
여기서 태연히 죽어가리. 1시에 식탁에 앉고 3시에 일어나서 나는 책을 읽고 그대는 술을 놓는다. 그리하여 날이 밝을 때 우리는 언제 키스를 그만두었는지도 모를 것이다. 나뭇잎들아, 나부껴라, 흩날려라. 더욱 화사하게, 더욱 분방하게. 어제의 고뇌의 술잔을 오늘의 그리움으로 가득 채우라. 애착도, 미련도, 환희도 이 9월의 바람에 날리는 연기처럼 날려보내자. 그대의 모든 것을 가을의 음향 속에 묻으라. 기절한 듯 고요히, 넋잃은 듯 조용히. 저 숲의 나무가 잎을 털어버리듯 그대도 옷을 훌훌 벗어던지고 명주 술이 달린 잠옷바람으로 내 품 안에 쓰러져 안겨라. 삶이 질병보다 더 아플 때 그대는 파멸의 길을 축복하는 선물이다. 아름다움의 근원은 대담함이니 그것이 우리를 서로 결합하게 하는 것이다. 옛날 이야기. 옛날, 옛날, 먼 옛날에 요정들의 나라에서 한 기사가 말을 타고 거친 황야를 가고 있었다. 한시바삐 싸움터에 나가려고 급히 말을 몰았으나 저 멀리 그의 앞길에 어두운 숲이 떠올랐다. 불길한 예감 같은 것이 그의 담대한 가슴을 스쳤다. 물을 조심하고 안장띠를 죄어라. 그러나 기사는 아랑곳 없이 박차를 가하면서 단숨에 숲의 오르막길을 쏜살같이 달려 올라갔다. 그리고 묘지를 돌고 물마른 냇바닥을 건넜다. 다음엔 목장을 지나 고개 하나를 넘었다. 좁은 골짜기로 접어들어 비탈길을 따라갔더니 짐승의 발자국과 냇물이 나타났다. 마음속에 들리는 의욕의 소리를 외면한 채 그는 계곡으로 내려가 말에게 물을 먹였다. 계곡 맞은편엔 동굴이 있고 동굴 앞에는 여울물이 흐르고 굴 입구는 유황불이 비치듯 밝고 환하게 보였다. 뒤에서는 진홍빛 연기가 솟아올라 모든 것을 가리고 있는데 높이 솟은 소나무 사이로 갸냘프게 울부짖는 소리가 들려왔다. 기사는 몸을 부르르 떨고는 구원을 바라는 울부짖음에 호응하여 말을 몰아 계곡을 건너 그쪽으로 돌진해 들어갔다. 그리고 기사는 보았다. 무서운 용의 머리를, 그 몸통과 그 꼬리를. 기사는 창을 쥔 손에 힘을 주었다. 쩍 벌린 입에서 용은 시뻘건 불길을 토해내고 굼실거리는 몸통으로 아가씨 허리를 칭칭 감고 있었다. 징그러운 용의 머리는 가련한 희생물이 된 아가씨의 하얀 어깨 위에서 채찍 끝마냥 흔들거리고 있었다. 어여쁘고 젊은 아가씨는 이 고장 풍습에 따라 숲속의 괴물 앞에 제물로 바쳐진 것이었다. 용의 노여움을 피하여 자기들의 오막살이를 지키려고 이 고장 사람들은 해마다 제물을 바치는 것이다. 기다란 몸통으로 아가씨의 허리와 팔과 목을 감아죄며 희롱하며 괴롭히고 있었다.
기사는 하늘을 우러러보고 도움이 내리기를 빌고 나서 힘껏 창을 꼬나잡고 용을 향해 달려들었다. 굳게 내리덮인 눈꺼풀, 높은 산, 구름, 물, 여울물, 시냇물, 날과 달, 무수한 세월. 투구는 쭈그러지고 싸움에 지친 기사는 말에서 떨어져 뻗어 있다. 그에게 충실한 말발굽이 용의 목숨을 짓뭉갠다. 용의 시체와 말은 모래밭에 나란히 누워있다. 기사는 의식을 잃고 기절한 아가씨는 깨어나질 못한다. 대낮의 둥근 하늘은 푸르디 푸르게 빛난다. 누굴까, 이 아가씨는? 공주일까? 농부의 딸일까? 귀족의 따님일까? 환희와 행복의 눈물이 볼을 타고 줄줄이 흘러내린다. 이윽고 기진맥진한 영혼은 잠에 빠져 모든 것을 잊고 만다. 기사는 조금씩 의식을 회복한다. 그러나 손발은 꼼짝할 수도 없다. 너무나 많은 피를 흘려 기력이 쇠진한 것이다. 하지만 두 사람의 심장은 뛰고 있다. 기사도 아가씨도 정신을 차려 눈을 떠보려고 애쓰다가는 다시금 잠속으로 빠져버린다. 굳게 내리덮인 눈꺼풀, 높은 산, 구름, 물, 여울물 소리, 시냇물, 날과 달, 그리고 무수한 세월이. 8월. 태양은 약속대로 어김없이 아침 일찍 찾아들었다. 주황빛 빛다발을 비스듬히 끌면서 커튼 사이를 통해 소파에 와 앉는다. 그 태양은 뜨거운 벽돌빛으로 이웃 숲이며 마을의 집들을, 나의 침대며 축축한 베개를, 책상 뒤 구석진 곳을 내리쪼인다. 내 베개가 축축하게 젖은 그 까닭을 나는 상기했다. 너희들이 길 떠나는 나를 배웅하려고 숲에서 나오는 꿈을 꾼 것이다. 너희들은 짝을 지어 때를 지어 서로 앞을 다투며 걸어 나왔다. 문득 누군가 상기했다. 구력으로 오늘은 8월 6일, 그리스도 현성용 축일이다. 언제나 이날은 화염없는 빛이 타보르 산에서 솟아오르고 가을이 진홍빛 깃발처럼 사람들의 눈을 끄는 것이다. 그러면 자라다만 빈약한 벌거숭이의 자잘한 관목 사이를 빠져 너희들은 타오르듯 붉은 묘지의 잡목숲으로 들어간다. 하늘은 조용한 나무 꼭대기에 점잖게 걸려 있고 수탉들의 울음소리가 멀리서 길게 짧게 들려온다. 죽음은 마치 정부의 감독관 마냥 이 숲속 공지에 버티고 서서 생명 잃은 내 얼굴을 곁눈질하며 파야 할 묘혈의 크기를 재고 있다. 너희들은 모두 너희들의 청각으로 누군가의 나직한 음성을 가까이 듣는다. 그것은 전엔 내 것이었던 예언의 목소리이다. 죽음으로 부패하지 않은 그 음성이 지금 또렷이 들려오는 것이다. 잘 있거라, 현성용의 창공이여. 재림의 날의 황금빛이여.
부드러운 마지막 애무의 손으로 내 숙명의 시간의 고통을 덜어다오. 잘 있거라, 흐름을 모르는 세월이여. 타락의 심연에서 도전한 여인이여. 이제는 너희들과 이별할 때다. 나는 너희들 시련의 싸움터였다. 잘 있거라, 활짝 펴진 날개여. 하늘을 나는 자유분방한 의지여. 말로 표현된 세계의 표상이여. 기적의 창조물인 우주 만상이여. 겨울밤. 눈이 내린다. 눈이 내린다. 온 누리에. 이 세상 끝에서 끝까지 눈이 덮였다. 촛불이 타오른다. 책상 위에서 촛불이 타오른다. 여름날 날벌레들이 불꽃을 향해 날아들듯 밖에서는 눈송이들이 유리창에 몸을 부딪는다. 눈보라가 유리창에 부딪혀 활과 화살무늬를 이룬다. 촛불이 타오른다. 책상 위에서 촛불이 타오른다. 비뚤어진 그림자들이 환한 천정에 떨어진다. 서로 얽힌 팔들, 다리들, 서로 얽힌 운명의 그림자들. 조그만 여자 신 한 켤레가 방바닥에 떨어진다. 침실용 촛불이 자리옷에 눈물처럼 촛농을 흘린다. 백발처럼 하얀 백설의 어둠 속으로 모든 것이 자취를 감춘다. 촛불이 타오른다. 책상 위에서 촛불이 타오른다. 구석으로 새어드는 바람에 촛불이 흔들리고 유혹의 뜨거운 입김이 천사처럼 날개를 펼치고 촛불이 타오른다. 이별. 남자는 문지방 너머로 들여다본다. 도무지 자기 집 같지가 않다. 여자는 흡사 도망치듯 떠나가 버렸고 도처에 혼란의 흔적만이 남아있다. 방마다 온통 뒤죽박죽이다. 머리가 띵하고 눈물이 앞을 가려 얼마나 황폐되었는지 그의 눈엔 잘 보이지가 않는다. 아침부터 귓속이 윙윙 울렸다. 깨어있는가? 악몽을 꾸고 있는가? 그리고 바다에 대한 생각만이 자꾸만 머릿속에 기어드는 건 어쩐 일인가? 창문에 성에가 끼어 바깥 세상을 볼 수 없게 되자 절망의 슬픔이 배가하여 황량한 바다와 비슷해지기 때문인가? 여자의 모든 특징이 그를 끌어당겨 가깝고도 귀중한 것으로 만들었다. 밀물이 해안선을 밀어올려 육지를 바다에 가까이 끌어당기듯 폭풍 후의 거친 물결 속으로 갈대가 가라앉아 버리듯 여자의 얼굴은 그 모습은 그의 영혼 속 깊이 가라앉았다. 고난에 찬 세월, 내일을 예측할 수도 없는 시기에 운명의 높은 파도는 여자를 바다 밑에서 그에게 밀어올려 준 것이다. 헤아릴 수 없는 위험 속을 무서운 암초를 피해가며 여자는 파도에 밀리고 밀려 마침내 바닷가에 이르렀던 것이다. 그런데 지금 여자는
훌쩍 떠나가 버렸다. 아마도 피치 못할 사연이 있었으리라. 이 이별은 두 사람을 다 소모시키고 슬픔은 그들의 뼛속까지 갉아먹을 것이다. 사나이는 방 안을 둘러본다. 여자는 떠나갈 때 장롱 서랍을 모두 열고 밑바닥까지 온통 뒤집어 놓았다. 그는 어두워질 때까지 서성거리며 흩어진 헝겊 조각이며 구겨진 종이 옷본 따위를 서랍 속에 차곡차곡 챙겨 넣었다. 바느질감에 꽂혀있던 바늘에 손을 찔렸다. 여자의 모습이 또렷이 떠올라 그는 소리를 죽이고 흐느끼기 시작한다. 해후. 눈이 길을 묻어버리고 지붕 위에 높이 쌓일 때 한 걸음 밖으로 나가면 너는 문 밖에 와 서 있다. 혼자서 가을 외투를 입고 모자도 없고 덧신도 없이 너는 흥분을 억누르며 눈에 젖은 입술을 깨물고 있다. 나무들과 울타리는 멀리 물러나 흐릿하게 보이고 너는 퍼붓는 눈을 맞으며 집 모퉁이에 홀로 서 있다. 눈 녹은 물이 스카프를 따라 옷깃과 팔소매 속으로 흘러들고 구슬 같은 물방울이 머리털에 걸려 반짝인다. 그래서 밝은 아마빛 머리채는 너의 얼굴, 너의 스카프, 너의 갸냘픈 모습, 너의 초라한 외투를 환히 밝힌다. 눈이 너의 속눈썹 위에서 녹는다. 너의 두 눈에는 슬픔이 있다. 그리고 너의 윤곽 전체가 하나의 덩어리로 이루어진 것 같다. 너의 모습은 내 심장에 조각칼과 강한 황산으로 영원히 지워지지 않게 아로 새겨져 있는 것 같다. 너의 그 유순한 모습은 무엇으로도 지워버릴 수 없으리라. 그러므로 세상이 아무리 잔인해도 나는 아랑곳하지 않으련다. 그러므로 우중충한 하늘과 눈으로 이 밤이 더 한층 어두워도 너와 나 사이를 가르는 경계선을 그을 수는 없는 것이다. 하지만 우리는 누구이며 어디서 왔는가? 이 모든 세월이 흘러가고 우리들도 세상에서 사라졌을 때 뜻없는 소문만 살아남는다고 한다면 성탄일의 별. 겨울이었다. 광야에선 바람이 불어오고 언덕 기슭 동굴에서 아기는 추웠다. 소의 입김이 아기 몸을 따뜻하게 했다. 집짐승들이 동굴 안에서 비좁게 몸을 비벼대고 있었다. 따뜻한 김이 구유 위를 감돌았다. 목동들은 낭떠러지 끝에 서서 양피 외투에 들러붙은 집 부스러기며 수수 알갱이를 털며 졸리운 눈으로 먼 야경을 바라보고 있다. 저 멀리 눈에 덮인 들이 있고 묘지와 묘석이 있고 울타리가 있고 굴대가 눈더미 속에 묻힌 마차가 있고 묘지 위에는 별이 총총한 하늘이 있었다. 그리고 바로 가까이 여태껏 본 일 없는 이상한 별이 오두막집 창문의 촛불보다 더 수줍게 빛나는 별이 베들레헴으로 가는 길을 비추고 있었다. 지금 그 별은
타오르는 건초더미처럼 하늘과 신으로부터 떨어져 나와 불타오르는 초가집처럼 불꽃에 휩싸인 타작마당처럼 빛나기 시작했다. 엄청나게 큰 집더미처럼 하늘을 향해 불길을 휘말아 올리는 이 새로운 별의 출현에 우주 만물은 전율했다. 짙어가는 붉은 빛은 무슨 징조인 양 별의 광채를 더해준다. 이 놀라운 빛의 부름소리에 귀를 기울이며 세 사람의 점성가가 급히 달려간다. 그 뒤를 곡물을 실은 낙타들이 따르고 화려한 마구로 꾸며진 나귀들이 끝없이 줄을 지어 언덕을 내려간다. 그리하여 후세에 일어난 모든 일들이 기이한 환상이 되어 높이 떠올랐다. 모든 사상, 모든 꿈, 모든 세계, 미술관과 박물관의 모든 미래, 모든 융단의 그림 무늬, 기적을 행하는 사람들의 모든 업적, 지상의 모든 크리스마스 트리, 어린이들의 모든 꿈, 흔들리는 촛불의 모든 따스한 빛, 반짝이는 구슬의 모든 화려함. 바람은 더욱 짓궂게 광야에서 휘몰아친다. 모든 붉은 능금, 모든 황금빛 유리알. 연못의 일부는 관목숲에 가려 있으나 까치집 저쪽의 듬성한 나무 사이로 일부는 낭떠러지에서 똑똑히 보인다. 목동들은 물방앗간 둑을 따라가고 있는 낙타와 나귀들을 보았다. 우리도 함께 가서 기적 앞에 경배하자. 이렇게 말하며 목동들은 양피 외투를 입는다. 눈을 밟으며 걸어가니 몸이 훈훈해진다. 돌비늘처럼 반짝이는 맨발 자국을 따라서 밝은 공지로 나가 객주집 앞을 지났다. 양 지키는 개들이 별빛으로 발자국을 발견하고 악을 쓰고 지저댄다. 엄동설안의 밤은 흡사 꿈의 나라와 같다. 눈 덮인 상둥성이에서 누군가 내려오더니 아무도 모르게 그들의 행렬에 끼어들었다. 개들은 겁을 집어먹고 뒤를 돌아보며 젊은 목동 곁으로 바싹 다가붙는다. 같은 마을 쪽에서 같은 길을 따라 천사들도 사람들 사이에 섞여 걷고 있었다. 형태가 없어서 눈에 보이지는 않지만 한 걸음마다 발자국이 남았다. 날이 밝아왔다. 전나무들이 뚜렷이 떠올랐다. 많은 사람들이 동굴 앞에 모여들었다. 당신들은 누구입니까? 마리아가 물었다. 저희들은 마을 목동들이 온데 하느님께서 보내서 왔습니다. 두 분을 위해서 찬송가를 부르겠습니다. 모두 한꺼번에 들어올 수는 없으니 여기서 기다리십시오. 새벽녘의 잿빛 어둠 속에서 목동들은 추위를 잊으려고 발을 구르고 있었다. 걸어온 자와 말 타고 온 자는 서로 욕들을 했다. 통나무로 만든 물통 옆에서는 낙타와 나귀들이 서로 으르렁거렸다. 날이 새고 있었다. 새벽놀이 둥근 하늘에서 다 타고 재가 된 별들을 쓸어내고 있었다. 마리아는 수없이 많은 사람들 중에서 동방 박사들만을 동굴 안으로 불러들였다. 아기는 참나무 구유 속에서 잠들어 있었다. 그 얼굴은 깊은 나무 구멍 속의 달빛처럼 환했다.
양피 외투 대신 나귀의 입, 소의 코가 아기의 몸을 따뜻하게 해주고 있었다. 외양간은 어두컴컴해서 박사들은 그림자 속에 서 있다. 모두들 조심스럽게 귀옛말을 주고받는다. 갑자기 누군가 어둠 속에서 옆에 사람의 손을 건드려 구유에서 왼쪽으로 조금 물러서게 했다. 뒤를 돌아보니 안으로 들어오려는 손님처럼 성탄일의 별이 마리아를 지켜보고 있었다. 여명. 너는 내 운명의 모든 것이었다. 그러자 전쟁이 오고 황폐가 닥쳤다. 그리고 오랜 세월 너한테는 한 장의 편지도 소식도 없었다. 그리고 또 수많은 세월이 흐른 뒤 너의 목소리는 다시금 내 마음을 뒤흔들었다. 밤새도록 나는 너의 유언장을 읽었다. 그리고 나는 의식을 되찾은 것이다. 나는 민중 속으로 들어가 그들과 함께 아침의 소생을 나누고 싶다. 모든 사람들을 꼼짝 못하게 하여 그들로 하여금 무릎을 꿇게 할 작정이다. 나는 층계를 단숨에 달려내려간다. 마치 첫 외출이라도 하는 것 같이 눈에 덮인 하얀 길거리로 인적 없는 보도로 나간다. 집집마다 사람들이 일어나고 빛과 아늑함이 있다. 사람들은 황급히 차를 마시고 전차로 달려간다. 불과 몇 분 사이에 거리의 모습은 몰라보게 변해버린다. 눈보라가 대문에다 눈송이로 그물을 치고 있다. 모두들 시간에 늦을세라 조반도 먹는 둥 마는 둥 달려나간다. 나는 그들과 직접 살을 맞대기라도 한 듯이 이들 모든 사람들을 피부로 느낀다. 눈이 녹듯 나 자신도 녹는 것을 빛나는 아침처럼 나도 빛남을 느낀다. 이름 없는 저 사람은 나와 함께 있다. 아이들도, 나무들도, 집 지키는 사람들도 모두가 나의 승리자이다. 그리고 나의 승리는 오직 거기 있는 것이다. 기적. 주님은 베다니에서 예루살렘으로 걸음을 옮기고 있었다. 슬픈 예감에 쌓여 고민하면서 언덕의 비탈길에 우거진 잡목들은 햇살에 시들고 있었다. 가까운 움집에서는 한 줄기의 연기도 나지 않았다. 무더운 날, 갈대는 움직이지 않고 죽음의 바다는 끝내 조용했다. 슬픈 고뇌는 바다의 고통이나 비길까. 조그만 몇 점의 구름을 벗삼아 주님은 걸어왔다. 그 길은 마을로 통하고 있었다. 마을에는 제자들의 모임이 있었다. 주님은 너무나 깊이 생각에 잠겨 있었고 들판에는 쑥냄새가 가득 퍼지기 시작했다. 만물을 덮은 고요. 그 한가운데 주님은 홀로 외롭게 서 있었다. 그리하여 대지의 모든 것이 기절한 듯이 쓰러져 있고 모든 것이 혼돈에 빠졌다. 찌는 더위와 사막, 도마뱀과 샘물과 시내와 무화과 한 그루가 바로 앞에 서 있었다. 열매 하나 없이 가지와 잎사귀만 뻗어 있었다. 주님은 그 나무 앞으로 다가섰다.
너는 무슨 소용이 되느냐? 너는 무슨 기쁨을 나에게 주겠느냐? 거기 화석처럼 서서 나는 굶주리고 목말랐는데 너는 열매 하나 없으니 너를 만남은 화강석을 대하는 기쁨보다 나을 것이 없다. 오, 실망시키는 너, 쓸모가 정녕 없는가? 그러면 너는 종말이 올 때까지 그 모습 그대로이거라. 이렇게 저주받은 나무는 번개에 맞은 피레침 마냥 오들오들 떨며 순식간에 재가 되고 말았다. 만일 그때 잠시나마 자유의 선택이 허용되었더라면 잎새도 가지도 줄기도 뿌리도 자연의 법칙에 따랐을 것이다. 그러나 기적은 기적, 기적은 주님이다. 우리가 혼란에 빠져 우왕좌왕하는 사이에 기적은 우리들을 덮쳐 그 순간에 우리를 놀라게 한다. 대지. 당돌한 봄은 곧장 모스크바의 집들 속으로 파고들었다. 옷장을 열면 나방이 나래를 펴고 여름 모자 위로 기어다닌다. 털옷은 트렁크 속으로 사라진다. 높은 목조 층계집 창가에는 봄의 화분을 내놓았다. 비단향 꽃나무와 계란풀 화분에 방들은 한가롭고 편안하고 상쾌하고 지붕 밑 다락방에서는 코를 찌르는 먼지 냄새. 거리는 희뿌연 창을 향해 하나하나 인사를 한다. 이것 참 오랜만이라면서. 강변의 백야와 저녁놀은 하염없는 이별을 속삭이고 있고 이윽고 보도에 다다르면 바깥 세상의 물소리가 들려오고 4월의 우연한 대화도 들려온다. 4월은 인간의 고뇌에 관한 수천 가지의 사연을 알고 있다. 동트는 햇빛과 저녁놀은 담에 엉겨붙어 끊일 줄 모르는 대화를 나눈다. 불빛과 불안이 똑같이 섞여 바깥이나 안락한 집안에 가득하다. 어디를 돌아봐도 대기는 불안에 떤다. 꼭 같은 땅버들 가지는 한데 얽히고 꼭 같은 하얀 봉우리들이 창가에도 내거리에도 한 길 위에서도 작업장에서도 볼 수 있다. 왜 지평선은 안개 속에서 흐느끼며 퇴비는 저렇게 강한 냄새를 풍기는 것일까? 내가 갈구하는 뜻은 그러하니 지루하지 않은 풍경을 간직하고 거리 너머 저쪽의 대지를 간직하여 외롭게 혼자 울지 않게 하기 위함이다. 그러기에 이 이른 봄, 그리운 친구들이 나에게로 모여드는 것이다. 그리하여 우리의 저녁 시간은 고별이 되고 아담한 향연은 유언이 되어 슬픔의 은밀한 강물이 삶의 추위를 조금이라도 따스하게 해주었으면. 흉일. 주님께서 지난주 예루살렘에 들어갔을 때 주님은 우레와 같은 찬사를 받으셨다. 사람들은 감람나무 가지를 흔들며 그의 뒤를 따랐다. 그런데 훨씬 불길하고 음울한 시대가 다가왔다. 사람의 마음속에 사랑의 불길이 일기는커녕 양미간에 모멸의 빛이 짙어졌다. 이제 모든 것은 종막, 일은 끝났다. 하늘은 있는 힘을 다하여
집집마다의 지붕을 짓누르고 바리새 사람들은 주님을 비난키 위한 핑계를 찾았다. 그러면서도 여우처럼 주님에게 아첨했다. 그리하여 신전의 어두운 세력은 심판을 위하여 주를 인간의 더러운 소나기에 넘겼다. 지난날 주를 찬미하던 그 열성으로 사람들은 주에게 욕지거리를 퍼부었다. 군중들은 문 밖에 모여들었다. 문틈으로 들여다보며 결과를 기다리고 있었다. 종알거리는 소리는 이웃을 메우고 소문은 꼬리에 꼬리를 물고 퍼져나갔다. 아, 이젠 꿈같이 회상되리라. 이집트로 피했던 그날이며 어린 시절의 세월들. 주는 회상하리라. 황무지의 준엄한 산악. 사탄이 유혹하던 깎아지른 낭떠러지. 이 세상 최고의 권력을 모조리 주리라던 일. 그리고 가나에서의 혼인 잔치며 기적의 놀라운 찬사를 보내던 내빈들. 안개에 잠긴 바다를 묻힌 양 거침없이 배전으로 걸어가던 그날들. 가난한 오두막에 모였던 사람들과 촛불을 밝혀들고 무덤을 찾아가던 일과 불쑥 깨어난 주검 앞에서 겁에 질려 꺼져버린 그날 그 촛불들을. 막달라 마리아. 밤에 장막이 내리자 악마는 내 곁에 불수고 앉는다. 그는 나의 과거에 대한 보상 같은 것, 악의 추억들이 되살아나 내 심장을 핥는다. 변덕스런 사내들의 노예가 되어 바보처럼 거리를 헤매던 지난날의 내 추억들. 남아있는 몇몇 순간들이 흐르고 나면 이윽고 무덤 같은 정막이 찾아오는 것을. 삶의 막바지에 이른 나는 당신의 발 아래 나의 삶을 깨뜨리련다. 석고 상자를 깨뜨리듯이. 나의 구세주 주님이여, 내 직업의 그물에 걸린 새 손님처럼 침대가에 서서 밤이면 나를 기다리는 영원이 아니었다면, 오, 나는 지금 어떻게 되었을까? 모든 눈들이 보는 앞에서 한없는 슬픔에 쌓여 나무에 접지를 하듯 당신과 한 몸이 되었더라도 말해 주소서, 주여. 죄악과 죽음과 지옥과 불과 유황의 뜻이 무엇인가를. 주님의 두 발을 나의 무릎으로 받치고 포옹한다는 건 십자가의 내 기둥을 포옹할 수 있음을 익히고, 감각을 버리고 주님의 육체를 껴안음은 주의 무덤을 마련한다는 뜻일는지도 모릅니다. 성일. 성일을 앞두고 목욕 재개하는 계절. 세속을 멀리한 나는 조그만 그릇에 담긴 모략으로 주님의 순결한 두 팔을 씻는다. 더듬어 찾아봐도 찾을 길 없는 주님의 신발. 눈물이 앞을 가리고 헝클어진 머리칼이 쏟아져 내려서 나는 아무것도 볼 수가 없기 때문이다. 주님의 두 발을 내 치맛자락에 쌓아안고 그 위에 방울방울 떨어지는 눈물을 흘렸다. 그리고 목에 둘렀던 염주로 그 발을 동이고는 늘어진 내 머리단으로 덮었다. 주님이 정지시키기라도 한 듯 나는 미래를 그런 장면에서 본다. 이 순간
나는 10일의 예지로서 다가올 앞날을 예언할 수가 있다. 내일이면 신전의 베일은 벗겨지고 산산이 흩어져 우리는 외골수로 밀려나고 발밑의 땅은 흔들릴 것인데 아마 나도 예외는 될 수 없으리라. 호위의 대열은 다시 정렬하고 기마병들은 어디론지 사라지리라. 폭풍 속의 회오리처럼 십자가는 허위허위 하늘을 치솟아 오를 것이다. 나는 십자가 밑 땅바닥에 쓰러져 입술을 깨물리라. 주님은 수많은 사람들을 포옹기 위하여 십자가의 양끝에 이르도록 두 손을 뻗치리라. 이 넓은 세상, 누구를 위하여 그렇게 널리 포옹하시며 무한한 고뇌와 무한한 힘을 지녔는가? 이 온 우주에는 그처럼 많은 영혼이 있는 것일까? 그처럼 많은 생명과 마을과 시내와 수풀이 있는 것일까? 그러나 이러한 사흘이 지나고 나면 그들은 나를 허무 속으로 깊이 밀어넣겠지만 무서운 그 순간이 지나가면 나는 모습을 가다듬어 부활하게 되리라. 겟세마네 동산. 한길 모퉁이는 뜻하지 않은 요원한 별빛이 비치고 있었다. 그 길은 감람나무 산을 감돌고 산자락에는 케드론 강이 흐르고 있었다. 넓디 넓은 들판은 연연히 뻗쳐 은하 속으로 사라지고 은으색 올리브 나무는 호궁을 활보하듯 가지를 쭉쭉 뻗고 있었다. 길 너머 저쪽에는 채소밭이 있었다. 담장 밖에 제자들을 세워둔 주는 말씀하셨다. 내 영혼은 슬픔에 가득 차 죽음을 맞으니 그대들은 머물러 날 살필지어다. 이제 주님은 우리와 같은 인간들이나 마찬가지로 잠시 비로운 힘에 지나지 않는다고 생각해서 전지전능과 기적을 행하는 일을 주저없이 뿌리쳤었다. 허무와 전멸의 왕국. 온 우주에는 살아있는 생명도 없는 듯 다만 그 동산만이 삶을 위한 고장이었다. 시작도 끝도 없이 공허하기만 한 암흑의 시면을 그는 들여다보며 피에 젖은 채 주님은 아버지께 기도하였다. 이 죽음의 잔을 나로부터 물리쳐 주옵소서. 번뇌를 기도로써 달래주는 동산문을 주는 떠났고 졸음에 겨운 제자들은 맥이 풀려 잡초가 우거진 길섭에 쓰러져 있었다. 주님은 제자들을 일깨웠다. 나는 그대들에게 내가 지상에 있는 동안 생명을 보증하였거늘 어찌 그대들은 누워만 있는가? 오, 시간이 다 되었으니 스스로 배반하여 죄인들의 손에 넘어가리라. 횃불과 칼을 든 한 무리의 노예와 도둑들이 어디선가 불쑥 나타나자 주님의 말씀은 멎었다. 그들 앞에는 배신자의 입술을 한 유다가 서 있었다. 베드로는 칼을 뽑아 악당을 무찌르고 그중 한 놈의 귀를 잘라냈다. 그때 주님은 검으로는 싸움을 해결할 수 없는 것, 칼을 칼집에 거두라고 하셨다. 하느님 아버지는 날 구하기 위하여 천사의 대군단을 보낼 줄 모르는가? 그러면 내 머리칼 하나도 건드리지 못하고 적은 자취도 없이 사라질 것이다.
그러나 이제 생명의 책은 어느 성스러운 것보다도 가장 값진 대목에 이르렀다. 거기 쓰여진 내용은 이루어지고 말 것이며 꼭 이루어지리라. 아멘. 세월의 흐름은 우화와 같아 그 흐름에 따라 불도 이는 것. 무섭게도 장엄한 그 이름 아래 고뇌를 거쳐 나는 자유로이 무덤에 이르리라. 그리하여 사흘 만에 나는 다시 일어나 강물 위에 흘러내리는 뗏목처럼 수송선의 호송선같이 세월의 어둠을 넘어 흐르리니 나는 그를 심판하리라. 사단법인 올제 제작 낭독 노유진 최혁재 저자 보리스 파스테르나크 번역 이동현 올제가 출시하는 모든 오디오북의 저작권은 올제에게 포함되어 있으며 무단으로 복제 및 배포를 금지합니다.